咱做伙來讀聖經啦哈。好，台語的先來。上帝的奴僕耶穌基督的使徒保羅啊，為著上帝揀選的百姓的信，佮欲予𪜶捌敬虔的真理，佇永遠活的向望，就是無白賊的上帝，佇永世代的大先所應允的。若是到期，就顯明伊的道理，就是照咱的救主上帝的命令所交託我傳的。火寄予提多，就是照上佮有的信，做我的真的囝。願你對上帝佮咱的救主基督耶穌得著恩典平安。我留你佇革哩底的緣故，就是愛你將遐个辦袂明白的事，攏辦到整齊，閣照我所吩咐你的，佇逐个城設立長老。若有人無通嫌做一个婦人人的丈夫，囝兒有信，無人告放蕩不法的，才通。因為監督就無通嫌，親像上帝的管家，無自持，無快受氣，無因為食酒來起誓，也無愛拍人，無貪不義的錢，著好款待出外人，愛好守己、公義、聖潔、節制，堅固守彼个照正教用真實的道理，予伊會用端正的教示來勸勉人，閣會辯倒遐个駁論的人，因為有濟濟毋順服的人，就是講浮萍的話欺騙人的，屬割禮的人，閣較是按呢。這號人的喙著共伊窒目，𪜶為著不義的財利，教示所毋應該教示的，來敗壞人的全家。𪜶中間一人，就是𪜶彼族的先知有講，革哩底人常常講白賊，做歹受，貪食閣貧惰。這个感情是真實，所以恁著嚴嚴責備𪜶，予𪜶對信的順全，也無愛聽猶太人的無影的話，佮謬謬真理的人的誡命。佇清氣的人，萬物攏是清氣；佇遐个污穢無信的人，無一項物清氣，連𪜶的心志佮良心也攏污穢。這个𪜶伊家己認捌上帝的，若是佇𪜶的所行就毋認伊，𪜶是做惡的、違逆的，佇一切的好事做無中用的。這是今日台語的吼。好，中文，我保羅是上帝的僕人，耶穌基督的使徒。我蒙召、蒙差遣去幫助上帝選民的信仰，引領他們認識我們的信仰所教導的真理。這真理是以盼望永恆的生命為依據的。那不撒謊的上帝，在萬世以前已經應許把這永恆的生命賜給我們，在時機成熟的時候，便借著信息的宣揚顯明出來。我受了託付託，奉上帝我們救主的命令，負起傳揚這信息的任務。提多，我現在寫信給你，你在我們共同的信仰上是我真的真的真兒子。願父上帝和我們的救主基督耶穌賜恩典平安給你。我把你留在克里特，目的是要你處理那些還沒有辦完的事務，並且在各城市設立長老。我曾經吩咐過，當長老的必須是無可指責的人，他只能有一個妻子，他的兒女都應該是信徒，沒有放蕩或不受管教的事。他既然做教會的領袖，做上帝的管家，就應該是無可指責的。我們必須，他必須不傲慢、不暴躁、不酗酒、不好鬥、不貪財，要樂意接待人，喜愛做好事，莊敬自重，要正直、聖潔，能管束自己。他必須堅守那可靠、符合教義的教訓，這樣他就能夠健全的教義來感化別人，同時糾正那些反對的人的錯誤。因為有許多人叛道，用荒唐無稽的話欺騙別人，尤其是那些主張受割禮的猶太基督徒。你必須禁止這些人說話，因為他們為了貪圖錢財，已經用不該傳講的學說破壞了許多家庭。他們克里特人自己有一個先知說過這樣的話：克里特人總是撒謊，是惡獸，好吃懶做。他這話沒有講錯，所以你必須嚴厲的責備他們，好使他們有健全的信仰，不再聽猶太人那些荒唐的傳說和那些背棄真理的人所堅持的規例。對潔淨的人來說，這一切都是潔淨的；但是對那些污穢和不信的人來說，沒有一件東西是潔淨的，因為他們的心地和良知都污穢不堪。他們宣稱認識上帝，卻在行為上否認他。他們是可惡的，是叛徒，做不出什麼好事來。好，咱先來祈禱。親愛天父，感謝你的恩典，予阮信友教會兄弟姊妹閣一擺聚集佇你的面前。啊，阮當今仔日欲用你的話，佇提多書第一章啊，欲相佮來研討。啊，求主你對這个中間的話語來幫助阮，也予阮會通閣用閣較純良的信心來追求、來跟隨你。啊，阮也為著阮加州的疫情來祈禱。啊，也為著這幾工的炎熱的天氣來祈禱，有濟濟所在啊有大火咧燒，啊有一寡人需要去予來要求來去逃難吼，啊去別个所在，啊求主你來保守遮个所在啊遮个人。啊，阮將今仔日應驗組織的時間，恭敬交託佇你的手中，獻上阮的感謝，祈禱靠主的名，阿們。好來，咱先來看分段啦吼。啊，佇提多書中間，伊就開始仝款啊，保羅批信的一个特色，就是講伊開始攏會請安。啊，佇這請安的中間，伊有一个真標準的模式，就是講伊會講伊是啥物人，啊，然後共啥物人請安，吼，啊，佇彼个中間會講著伊寫批的目的，然後閣共𪜶祝福，吼。啊，佇第一節佮第四節這个中間也是仝款，吼，也是仝款。啊，咱會當看著講，伊佇遮最主要是欲予提多一寡提醒，抑是講教導，抑是咱講一个牧會的guidance 吼，來引帶伊講欲按怎佇這个島內底的眾教會來服侍按呢啦吼。所以佇這个所在，咱看見講伊予這个提多的濟濟教導，啊，事實上伊予提多的教導呢，是對啊，這个第五節開始一直到第三章佇欲結束的時，攏差不多是咧講著這个代誌啦吼。啊，佇今仔日這段的聖經內底，第五節到第九節咧講著伊欲按怎來整頓這个克里特教會吼，眾教會這个代誌吼。啊，咱知影，佇克里特島，咱前禮拜有講著，伊是一个海島，伊是一个海底火山爆發了後所產生的一个島嶼，所以伊的這个地理上的懸度差蓋濟啦吼，所以伊佇陸上的交通，佇古早可能無遐好，真有可能佇島的東爿欲去到西爿，著愛坐船仔等等遮个，所以伊對𪜶來講就是講，佇逐所在、逐个港口去設立這个教會是真重要一个任務。啊，閣較重要任務是講，佇彼个所在愛制定這个教會的體制，設立長老。啊，佇這經文內底有講著長老的資格啦，有講著監督的資格啦。這咱佇這个提摩太前書第三章內底也有講著啦吼。然後佇這个第10節到第16節這个中間咧講著這个假教師的教導，遮個𪜶咧講的物件。啊，咱會當看伊講，佇𪜶當時當初時所面對的假教師，基本上是咧講猶太基督徒。但是另外一方面，因為𪜶在地這个外邦人攏是希臘人，所以𪜶攏有一寡受著希臘的文化，甚至講伊這个海島是一个真重要的商業啊、軍事啦、交通的一个海島一个地點，所以這个人檢採攏有彼種做生理人的彼種的巧，抑是講奸巧，哦，所以𪜶當𪜶家己的一个哲學家就咧批評𪜶家己的人，吼，啊，佇這經文內底咱看會著吼。啊，上落尾伊就佇遐咧講著清氣啦，吼。啊，其實這个講清氣，咱若嚴格欲來講嘛，是咧講著假教師啦。就講假教師𪜶的心態，看足濟代誌攏無清氣，所以𪜶就無清氣。吼，所以𪜶家己無清氣，所以看足濟代誌攏袂好勢按呢吼。這是今仔日大概彼个分段按呢吼。好，咱開始來看吼，提多書第一節第一章的第一節到第四節這中間，保羅請安啦吼，保羅的請安。伊遮咧講著上帝奴僕啊，這个耶穌基督的使徒保羅吼，啊，伊藉著這个受差遣的這个身份、這个信心，佮敬虔的這个真理，欲來佇這个所在來共𪜶提醒、共𪜶教導吼。所以佇這个所在，伊有講真清楚，這是保羅的批信的一个特色吼。啊，雖然佇寫作的方式頂懸有一寡聖經學家認為講，這有可能毋是保羅，抑是講保羅的某一个人替伊寫的吼。我想，彼毋是蓋重要的，咱愛去討論的代誌，就是講，咱欲愛知影是講，這是保羅，或者是講保羅交代人寫嘛好，但是彼完全是保羅的意思，佇遮欲來共提多講著，也欲按怎佇遮个教會來牧會的代誌，然後伊閣有予伊祝福啦吼。所以伊佇遐自我介紹，就講保羅伊講是伊是上帝的奴僕，上帝的使徒，伊是耶穌基督所來共伊調吼，閣共伊差遣來幫贊上帝的選民的信仰。佇這內底，咱連會來討論彼个選民佇遮的意思到底是啥物貨吼？咱咧想講，保羅足反猶太基督徒的，是按怎佇遮閣咧講選民？而且伊一直強調講，伊是一个外邦的使徒，是按怎佇遮閣咧講選民？咱等下來了解者，其實有伊佇遮咧講的無啥仝款的意思。啊，保羅佇遐咧強調是講，伊的責任是咧帶遮的人來認捌信仰，彼个教導的真理吼。所以彼个真理的教導對保羅來講是非常重要吼。啊，選民的意思是啥？那咱對漢字來了解，選民咱直接會去想著以色列人，咱用英語來講叫做 chosen people。但是事實上，佇希臘文遮毋是彼个 chosen 這个字，吼，毋是用這个字啦，吼，毋是被選遐个民。佇希臘文的這个字吼，這叫做 eklekton，eklekton 佮彼个希臘文的教會 ekklesia 是仝款的想法，仝款的想法，攏是呼召，就是講去予耶穌基督選出來，啊，這个是叫做 call out，抑是 pick out，吼，就是講有小可親像講去予上帝呼召，去予耶穌基督呼召出來的人，較毋是佇舊約以色列民族咧講的這種，去予上帝選的特別的一个民族，這个是無仝款的意思吼。所以佇保羅遮咧講，咱用漢文來翻譯做選民這個，啊，若欲閣較正確來翻譯是講，去予耶穌基督呼召出來遮的人，包括啥物人？包括猶太基督徒佮外邦基督徒，吼，這個是真重要的物件。這個伊遮伊咧講的選民的概念是比舊約的了解是閣較闊，吼，就是講所有已經佇教會內底，咱講 Ecclesia，這個是教會嘛？教會意思是講一群人受著呼召組織做伙，叫做教會，吼，一群人因為上帝的呼召，抑是講一群人因為上帝的名組織做伙，這叫做教會。保羅咧指的是這個啦，吼。所以一群人，這群人無論是猶太人、希利尼人，攏仝款，吼，𪜶攏是指保羅咧指的這個對象。好，第二節講佇信心佮真理的財物頂懸，吼，這是保羅受呼召，伊做外邦使徒的職分，欲來引帶遮的人接受福音以外，伊特別閣強調伊有彼種教導的責任。教導的責任是啥物貨？我真愛共基督徒分做三大類啦，吼，三大類。第一大類就叫做跟綴者啦，吼，跟綴者，就是講，親像耶穌去到逐所在咧傳福音的時陣，有一陣人攏一直綴伊。上夠濟所在是5000人食飽彼個故事嘛，彼個叫做綴咧行的啦，吼。另外一種呢，叫做門徒，是咧綴伊咧學的。那另外一種呢，是使徒，是有受差遣的，吼，受差遣的。所以保羅伊佇往大馬色的路上來拄著耶穌基督，然後受著醫治，伊來佇遐悔改認罪了後，成做一个受允的基督徒以外，伊閣領受著主的呼召。這个呼召毋但是欲傳福音爾爾，毋是欲招一群人來綴伊爾爾，伊閣佇遐講，伊有一个教導的責任。這个教導的責任，咱會當大概分做兩種的想法。一个就是講，去佇教會來教導設立，親像伊咧叫提多做這項代誌，就是講愛設立教會的同工，然後來設立彼個體制，予𪜶會當家己來管理教會。然後閣另外一个教導的責任是，伊咱有看見伊訓練啥物啦？提摩太，伊訓練提多，訓練其他的同工來成做接續的使徒，所以伊的責任是閣較深啦吼。所以伊佇幫助信徒佇認捌神這个真理，佇生活頂懸會當閣較敬虔吼。過來就是講，藉著按呢，予𪜶會通來追求這个永生的願望啦吼，永生的願望，毋是佇彼个白賊話中間，伊特別佇第二節的中間咧講著上帝是無講白賊的上帝，吼，無講白賊的上帝，彼个意思就是講，其實伊咧做一個對比，遮个講假真理的人、假教導的人，基本上𪜶毋是咧講真理。所以伊咧共這個啊，咱講的 tension 吼，掠出來吼。所以伊咧講著上帝是信實的上帝，伊欲傳的是這个財物，啊，予咱得著彼，藉著按呢得著彼个願望，若是愛真正認捌，透過認捌真理，就是愛讀聖經，愛知道理，才會當明白的代誌。第三節，佇這个所在有真濟人誤解講著這个日期啦，吼。啊，有我捌聽人咧講講，啊，這就是咧講日子的代誌吼，其實毋是啦吼。現代中庸譯本的翻譯比較較會當予咱了解。啊，伊咧講著彼个時機啦吼，時機到了吼，時機到了。啊，佇這个希臘文的意思，這个字其實是一个 season，吼，一个 season。咱知影吼，我昨昏問阮查某囝吼，我講秋天什麼時候到？秋天到了沒有啦？伊搞不清楚。我可能問足濟人，足濟人可能嘛毋知影講秋天當時到。特別是咱這馬足熱的時陣吼，啊，咱會感覺講啊，閣咧熱天呢吼。啊，你若對西洋曆來講吼，秋天猶未到，西洋曆的秋天是9/21啦吼，但是對咱咧講的農曆來講吼，其實秋天已經到啊吼。舊曆的7月初一就是秋天啊吼，8月15中秋嘛吼。啊，所以這是無仝款的文化咧看物件啦吼。我欲講的是講，佇原文的這个字，伊咧講的是 season 啦，吼，season 若是到的時陣，咱就會知影，其實耶穌嘛捌講著這个概念。咱明仔載彼个 daily devotion 的這个經文，馬太福音第16章吼，遐就咧講著耶穌咧講這个，你若看天色，你就知影，吼，這个天象，這个啊，這个意思是真仝款的意思啦吼。講當時間若到的時陣，Kairos 是 season 啦吼。這個 season 若到的時陣，你就會知影，抑是講 season 若會到的時陣，抑是講上帝的時間若到的時陣，吼，是講，咱拄才咧講著種物件啦吼，咧收成，咱知影講一寡物件，伊就是一定 season 到的時陣才會開花，season 到的時才會按怎結果，仝款上帝的這个日子欲到的時陣，彼个應允的日子欲到的時陣，伊家己就會顯明。這是佇保羅佇這个所在所佇講吼，但是佇咱咧講講咱傳福音的責任是照著上帝所交代予咱的吼，咱著愛盡力啊，當彼个時間若到的時陣，自然伊就到啊。所以咱就是愛照著所託付的責任去做，啊，上帝的時間若到，咱攏毋免煩惱吼，咱攏毋免煩惱，免對人按呢聞雞起舞啦吼。伊講，我想最近佇台灣發生一寡代誌，咱會當去來做一寡對比的思考，就會當了解啦吼。啊，有的一寡物件會按怎引起人的恐慌吼。啊，伊咧當然這个字後壁咧，伊欲講的這个假教師咧講這个物件吼。好，來，伊就是講，伊咧欲表達的是講，上帝交託伊這个外邦的使徒的身份，伊就欲盡力佇這个所在來做，所以伊欲來建立教會的制度，啊，來等到彼个上帝的時間若到，吼，上帝的時間若到，啊，上帝的道理就欲顯明啊，吼，所以伊愛咧教導這个提多愛按怎來做。然後第四節是咧講著伊佮提多的關係啦，吼。伊講伊寫批予提多，啊，提多是啥物人呢？提多是伊仝款的信仰的下面的真囝兒啦。彼个共同的信仰，共同的信仰是咧講啥？其實仝款，伊咧佮後壁彼个咧做一個對比。伊保羅佮提多佮這個假教師是無仝款的信仰，吼啊，意思是講提多是一個佇正確的真理受教導出來的一個同工吼，伊欲表達這个物件，吼，所以佇這个所在了後，伊才受著保羅的委託，佇克里特島佇這个所在來成做克里特島的使徒吼。啊，咱前禮拜看這个圖片，是講，這个已經變做一個廢墟啊吼。啊，這个禮拜堂叫做聖提多斯吼，就是講，伊欲紀念這个提多啊主教吼啊的一个禮拜堂。啊，咱知影講伊佇遮做真重要的工啦吼。啊，啥物叫做真囝兒啦吼？真囝兒毋是咧講啊，真正的彼緣的囝是按怎吼？就是講意思咧表達講，伊佇彼个信仰的內底，佮保羅的關係非常非常的好。提摩太前書第一章第二節，保羅嘛按呢稱提摩太，伊是伊信仰頂懸的真囝兒吼。所以佇這个所在咧講講哦，你是真正我所疼的囝，但是彼是佇咧講屬靈頂懸的關係啦。啊，我最近有一个學生佇台灣吼，無偌久進前大概舊年底吧，伊家己佇 Facebook 揣著我，啊，我已經幾若十冬無看著吼，啊，家己來揣著我，啊，閣共𪜶這濟，𪜶這濟住佇維也納啦吼，啊來揣著我按呢吼，啊，伊這兩工仔𪜶太太生囝，啊，我拜託拜託我一个較早的學生，啊，咱應該捌看過彼个啊英國教會的牧師，啊去共伊啊共伊祝賀按呢吼，哎，咧介紹𪜶兩个時，我就講，啊，這我較早帶大漢的囡仔啦吼，其實𪜶這擺攏毋是囡仔，攏三四十歲，甚至得欲50歲按呢吼。欸，啊，但是就是講，較早我帶大漢的青年，會細漢的時我就帶，仝款彼種的意思，就是講，佇彼个屬靈的關係頂懸的彼種同伴，是講，彼種屬靈的啊親人的關係，彼種的感覺啦吼。啊，保羅佇這咧表達是也是仝款的意思吼。到落尾第四節路後壁，伊就講願恩惠平安對父咱的上帝佮咱的救主耶穌基督歸佇你吼。啊，當然這个批是寫予這个啊提多的批，所以這個你是單數的吼。啊，伊佇遮來共伊祝福吼。啊，向望伊會當有上帝的恩典，佮伊相合對地，啊，伊的牧會中間會通佇遮來藉著按呢來得著幫贊吼。第五節開始就是咧保羅咧講著啊，這个啊對提多的提醒，也是講對佇遮伊欲愛伊來做的代誌吼。啊，我拄才已經有講著講，對第五節開始到第三章啊11節，這攏是保羅對提多的教導佮提醒。哦，這个內底有分無仝款的 topic 咧講啦吼。啊，咱就一段一段來了解啦吼。啊，佇這个內底有咧講著做監督，抑是講做長老的這个的品格，抑是講彼个要求啦吼。嗯，咱先欲來看是講，伊講我進前留你佇克里特，啊，這个好啊，本翻譯講我從前，這个從前吼，小可會當會予人誤解講吼，蓋先提多已經無佇遐做這个宣教師仝款，其實是伊是伊講我進前就派你去啊，但是伊這馬閣佇遐吼。這个從前毋是講伊佇克里特這項代誌已經過去式啊，所以這小可咧咧共咱講清楚一下吼。所以保羅派提多去到佇克里特，啊，其實嘛毋是干焦這个爾吼。保羅捌派伊去佇別个所在，保羅嘛捌去別个所在的時，提著提多這個同工的代誌吼。咱講伊捌派這个提多去到達馬太的所在，吼啊，達馬太記載是提摩太後書第四章第10節，吼，伊講因為底馬貪愛現今的世界，就離開我去到帖撒羅尼迦去啊，吼，革勒斯往加拉太，提多往達馬太去。達馬太佇佗位？來，我用地圖咱看吼，這就是當初是彼个羅馬時代的領土啦吼。羅馬時代領土是遮爾仔大吼，佮遮閣有吼，欸，啊，這個是𪜶的彼个時代的領土。啊，來，佇遮，閣倒轉來看吼，佇遮，佇白希臘，吼，佇白希臘的所在，我用較近的吼，就是佇這个所在，佇馬其頓的北邊，吼，咱拄才有講著吼，有另外一个人按怎離開對無？就去到帖撒羅尼迦，啊，提多就去到這个所在，佇遮，吼，佇這个所在，吼。大概𪜶保羅的宣教，攏佇這个毋是土耳其，是咧，毋是土耳其，就是佇希臘這个所在，吼。好，閣來佇閣另外一个所在，佇哥林多後書第二章12節到13節，保羅按呢講講，我進前為著基督福音到著特羅亞，主也共我開門。啊，因為彼个時陣無拄著兄弟提多，我心內不安，就辭別吼，啊去到馬其頓去啊吼。後來，咱來看地點啦吼。保羅咧共哥林多的教會人講，哥林多佇佗位？哥林多佇這个所在。咱看著特羅亞，保羅講我來到遮的時陣，無看著提多啦，伊佇遮嘛，無看著伊。啊，哥林多教會是佇希臘的上下跤邊吼，佇遮，佇這个所在，吼，連伊我會閣共這个所在點出來，吼。哥林多後書七章第十三節到第十五節，因為按呢，我得著安慰，並且佇安慰中間，恁眾人予提多心內歡喜，我就閣較歡喜。我對我若對提多來誇獎啊，恁啥物貨嘛無感覺來見笑吼。所以伊佮提多的關係非常非常的好吼。啊，伊佇遮咧閣講著這个教會，哥哥林多教會的地點佇佗位？吼，來佇遮，吼，咱拄才有講著。所以大概提多提多的服侍的所在，大概佇遮，佇遮，遮，因為伊若欲過來，一定愛經過這哥林多，或者是雅典這个所在，吼，啊，伊會啊，閣過來佇這个所在。所以提多佮遮的，咱講地緣攏有關係，吼，攏有關係，吼，這大概予咱了解一下，吼。啊，伊閣一擺佇這个所在咧學了提多啦，吼，哥林多後書第八章第十六節到二十三節，我用二十三節講，講論到提多，伊是我的同伴，啊，嘛做恁啊勞碌的，啊，嘛是做𪜶的同工，是哥林多教會哦，吼。論到彼兩位兄弟，𪜶是眾教會使者，是基督的榮耀，吼。所以意思是講，𪜶做了真好的工，會當予基督的名得著呵咾的意思，吼。所以對保羅的角度來講，提多是一個袂通會得閣較得著的一個真好的同工啦，吼。好，保羅佇遮咧講著無辦完的代誌，吼。有的人解說講保羅佇遮開開拓教會事工猶未完啦，吼。啊，其實這毋是咱提多書看著的一個重點，講欲去論看啥物人開拓教會。檢載保羅捌來遮過，捌傳過福音，有建立教會嘛，無蓋清楚。但是咱蓋清楚是講，提多佇遮建立足濟教會，然後佇遮嘛藉著保羅的提醒教導，設立教會的長老佮監督的體制，吼，長老佮監督的體制，這嘛成做教會以後的一個體制，吼，成做教會以後的體制。連物我會解說這個部分吼，無大概無仝款的教派，伊有無仝款的這個這个吼，佇後壁遮吼，好，伊設立長老，所以建立教會制度。這擺長老教會是啥物意思？長老教會毋是長老來管理教會，其實你若用美國長老教會的體制來講，伊的長老分做兩種，一種叫做 ruling elder，啊，ruling elders，啊，牧師叫做 teaching elder。啊，意思是講牧師佮長老攏是攏是長老，但是長老是做做管理的長老，牧師是做啥物？做教導的長老。啊，這是長老會的制度。所以，若長老會用小會長老所組成的，所以伊就用牧師做啊 moderator 吼，小會議長。啊，這是長老教會的體制。然後有一寡非長老教會體制，𪜶可能無無無有這个小會，但是𪜶有可能用長老組成一个長老會，比如講台北的新生教會，伊毋是叫小會，伊就叫長老會，啊，用長老會就等於長老會的的小會啊意思，但是名名稱無仝款，啊，像浸信會，𪜶就叫做執事會，𪜶就無無設長老啊。吼，𪜶就無設長老啊。啊，若執事就任了後，𪜶就無閣叫做執事啊，𪜶𪜶毋是終身制的，吼，𪜶就任了後就叫干焦兄弟叫姊妹爾。啊，佇英語的𪜶叫𪜶的主席叫做 chairman，抑是講 president，啊，𪜶講執事會的主席按呢，吼。那有的教會是監督制，伊的教會內底無有設立這个小會議長，抑是設中會，啊，𪜶佇教派內底設監督。啊，有的教派伊有小會，但是伊佇伊無叫做中會，伊有一个監督，佇佇一十幾間啊，二十幾間，抑是閣較濟教會頂懸設一个監督吼。啊，有的是主教制，比如講羅馬大公教會，就是咱講天主教吼，伊就是主教制，伊就 bishop 吼。閣來東正教當然嘛是 bishop 吼。聖公會嘛是 bishop，吼，啊，聖公會有足濟無仝款的名吼，英語嘛是按呢啦吼。啊，信義會捌有幾冬的中間改做監督制，啊，但是目前伊用主教制來執行做𪜶的制度吼。大概這予咱使小可了解著，就是講保羅藉著提多，抑是講保羅本身是教會所建立遮的教會制度。伊咧講著遮的人的品格，其實佮提摩太前書第三章有足類似的講法吼，教導。啊，當然咱佇遮閣閣一擺看著講一个婦人人的丈夫啦吼，伊咧講著重婚的問題啦，吼。啊，當然彼種啊，翁抑是某過身了，彼種的無算在內啦。伊咧講著袂當重婚吼，對婚姻的重視來的角度來看。伊這較特別有閣一个講明的代誌，就講啊，伊的兒女也著閣愛來信主啦吼。咱檢查等下會當閣來討論這个議題啦吼。為啥物做長老的吼，兒女著愛信主啦？啊，若彼个第一代信徒吼，家己來信的，敢會當做同工無啦吼？這現咱現代教會所拄著問題啊，可能伊的兒女已經大漢啊，啊，無愛對伊來信啊，啊，欲按怎吼？這咱等下會當來思考這个物件啦吼。啊，伊這咧講的意思是按怎吼？來，其實伊這咧講的這个品格，嘛是基督徒應該愛有的品格吼。啊，我想這是一个延伸，抑是講全面的。你閣你若總講基督徒攏無這要求的時陣吼，按呢你佇教會內底你真困難去選著這个同工吼。所以佇基督徒的品格頂懸嘛有這个要求吼。再來就是上落尾對第10節到第16節這个中間，伊咧啊責罵這个假教師啦吼。啊，我共分做兩个，就是講，第10節到第14節這講講較清楚，伊咧講著這个人講，𪜶吼攏無受約束啦，啊，講的攏欺騙啦，這就是牧師咧共咱提醒講，頭前伊咧介紹上帝，咧講這个袂講白賊話的上帝，其實佇遮咧做對比哦，吼，咧做對比哦。這个人講𪜶相信上帝，但是𪜶講話煞白賊，吼，攏講講假的話，啊，講無毋是真理的話按呢，吼。所以佇遮開始咧講著遮的人吼，比如講，咱咧講無受約束這个啦吼，啊，咱這兩工看見台灣的足足熱噗噗的新聞吼，啊，這馬閣咧吵佇中間啦吼，啊，我牧師看著彼个局長伊舉行記者會吼，拄拄舉行記者會伊時，記者共問啦吼，伊講你有支持彼个中央防疫中心的彼个指揮官無？伊講哦，我100%支持陳時中部長吼。啊，記者就問講，啊是按怎你無你做代誌免共報告？哦，啊，這就是問題就出來吼。我百分之百相信上帝，但是吼，我著去揣別个神明，因為我無夠信心。按呢敢是百分之百吼？咱有一寡物件會當佇這个所在來去思考物件。好，再來啊。提摩太前書第三章第四節的所在嘛，咧共咱講，你凡事著愛端莊，著愛順服。所以咱佇這个所在，其實咱有一寡物件會通做伙來思考的。咧講著這个人足愛欺騙的，咧指後壁咧講的割禮這个物件，因為猶太基督徒咧共𪜶講啥？你若受著割禮，才會當得著救恩。啊，對保羅咧講的真理頂懸的角度來看，這是白賊話啦吼。因為聖經無共你講，你著愛受割禮才會當得著拯救啊吼！啊，這个是保羅所欲共𪜶講的吼。過來，講你著愛按怎阻擋這个人講話啦，阻擋這个人講話，這是啥物意思？意思是講，佇教會內底有的人真愛用一寡真奇怪的問題佇問，抑是講發表一寡伊的看法，但是是離開真理，抑是講離開聖經原則的。啊，佇咱的討論的中間，你欲共阻擋無？若照保羅的教示，愛共阻擋，為啥物？因為你予伊有機會閣較講落去的時陣吼，有可能佇咱的中間有一寡對聖經較無熟似的，對真理較無認識的，抑是講信心較無堅固的人，伊就會按怎？會受影響啊！伊毋知伊講真講真的抑講假啊！所以保羅佇遮會對提多的建議就是講，拄著遮的人咧發表意見，你愛共擋掉，袂當閣予講落去啊！因為伊講的是毋對的吼。來，伊講這个人貪不義之財啦吼，貪不義之財啊，可能就是講藉著遮的禮儀啊，共收一寡規費啊，這嘛是對教會來講一個真重要的提醒呢，吼，真重要的提醒，就是講有真濟彼種成功神學的教會，真濟彼个大間的教會，攏會共你講吼，你著愛按怎，你著愛奉獻，了後後壁你才會按怎按怎，欸，我哪有這種的問題佇咧呢？吼，啊，佇教會歷史的中間，1517年是按怎？馬丁路德欲改教，就是因為天主教對佇彼个告解吼、告解、認罪這項代誌來講，開始產生一個叫做贖罪券。贖罪券到尾仔吼，你毋免真正改變，你只要按怎開錢去買就會使啊！吼，這對教會來講是一個足重要的提醒佮反省的所在。然後伊佇這个所在有提著講，佇希臘的神明的先知內底有一位，吼啊，照歷史的記載，啊，這個人叫做 Knossos 的這個 Epimenides，伊這個哲學家，伊捌按呢批評𪜶家己的人講，克里特人定定講白菜是一个真可惡的野獸，啊，閣閣按怎，閣愛食，啊，閣笨蛋。啊，我較早做兵一个部下吼，啊，就愛講一个台灣彼个字句啦吼，啊，這擺伊共我考試，你知影？我怎啊共咱考一下？伊講吼，有一個彼个做媒人的人啊吼，這是笑話啦吼，做媒人的人吼，啊啊去去共彼个新郎的厝裡人講啊吼，哦，這个新婦足好的呢，勤儉閣骨力。伊講真的哦，對啊，勤儉儉做骨力開，有聽無？勤儉儉做骨力開，勤儉儉做骨力開，啊，這就是這个哲學家咧講這的人啊，哦，就是講這的人啊，吼。好，欸，拄才彼是開玩笑，啊，拄仔好符合這个啦，吼，拄仔好符合這个，OK。所以保羅對佇這个希臘，對佇遮的人地方的文化嘛真了解，然後伊用這个哲學家的話來共提多提醒克里特的人的民族性到底是按怎，啊啊，予伊來預防。當然，佇這个中間，猶太基督徒是上大的問題之一啦，吼。所以假教師抑是假教義來對兩个所在，一个是猶太人，另外一个是希臘的文化。好，上落尾15節到16節咧講著清氣吼。嗯，耶穌捌講過，洗過身身軀的人，伊洗咧跤了就清氣啊。伊其實雖然無啥仝款，但是意思嘛真仝啦吼。啊是講對保羅角度來講，你的心若是正，你看的代誌就清氣的吼。你的心若是無正，你所看的代誌都是垃圾的、無清氣的。所以，彼个潔淨、潔淨的這个愛對心底開始啦吼。以保羅的話來講吼，伊講，伊講在潔淨的人，凡物都潔淨；凡污穢不信的人，什麼都不潔淨。這嘛會當應用佇講，𪜶遐討論講，啥物物件會當食，啥物物件袂當食，這是猶太人基督徒咧講的。哦，這血袂使食，啊，這著愛按怎，這著按怎，吼，啊，其實伊的意思是講，親像保羅捌教示過，凡事你若通過祈禱吼，感謝就按怎，凡事攏通，敢毋是按呢？吼，這是保羅佇這个所在咧講的吼。第16節，伊咧講的講著講，遮的人講是捌上帝，但是行事卻是佮上帝相違背啦，吼，相違背。啊，遮講𪜶捌上帝，捌舊約的上帝，捌知影這个信仰，但是𪜶卻用這个猶太的文化來代替彼个真理，所以變做咱講歪理。啊，這講歪理就到尾就講白賊人啦吼，伊毋是講真正的代誌，吼，毋是講真正的代誌。好，上落尾問題來，現代基督徒有啥物款的堅持，佮猶太仝款無？咱敢會佮猶太的遮的基督徒仝款？咱會堅持一寡佮救恩無仝無相關的物件，會無？咱捌拄過這種的情形無？我想這真值得咱來思考啦吼。來，閣來講潔淨啦吼，對現代的咱來講是啥物款的提醒？吼，保羅咧講講遮猶太基督徒咧講的潔淨禮啦吼，抑是講啥物啊？會講啥物物件會當食袂當食？到底保羅按怎教示咱基督徒欲按怎做？我想咱捌提出來討論過啦吼，啊，閣一擺予咱來討論吼，吼，咱講毋知影無清氣的物件是這個敬虔，抑是講潔淨，抑是這個信心的問題吼。啊，有當時啊是因為信心無夠額，所以咱感覺講啊，這食了會驚驚，嘛有可能啦吼。閣來接受約束是毋是信仰啊？佇聖經內底毋是講真理予咱得著自由嗎？啊，到底咱欲按怎來了解接受約束是啥物款的意思？佇信仰上，咱做基督徒的愛按怎來做？吼，好，到遮，OK，來。欲講的，家己開聲哦。 Mute。開，文華兄。周牧師，恁這擺是佇佗位？佇美國。無聽我的聲。有啦。有哦。周牧師，對。哦，我這馬猶閣佇阮囝遮啦。 OK。無看著兩个窗仔。哦哦，這馬關佇房間。哦。我先共彼個 live stream 關起來好啊，我想咱來討論按呢。